Ποιέσαντες Ecclesian hoi Αθηναίοι γνώμασας φύσιν αὐτοῖς προτίθεσαν, καὶ ἐδόκει ἅπαξ περὶ ἁπάντων βουλευσαμένους ἀποκρίνασθαι, καὶ παρεόντες ἄλλοι τε πολλοὶ ἔλεγον ἐπαμφότερα γιγνόμενοι ταῖς γνώμαις, καὶ ὡς χρὲ πολεμεῖν καὶ ὡς μὴ ἐμπόδιον εἶναι τὸ ψήφισμα εἰρήνης, ἀλλὰ καθελεῖν. Καὶ παρελθὼν Περικλής ὁ Ξανθίππου, ἀνὴρ κατ᾽ ἐκείνων τῶν χρόνων πρώτος Αθηναίων, λέγειν τε καὶ πράσσειν δυνατότατος, παρήνει τοιάδε. Ταῖς μὲν γνώμαις, ὦ Αθηναῖοι, ἀείταις αὐταῖς ἔχομαι, μὴ εἴκειν Πελοποννησίοις, καὶ περειδὼς τοὺς ἀνθρώπους οὔτε αὐταὶ ὀργὴν ἀπειθομένους τε πολεμεῖν καὶ ἐν τῷ ἔργῳ πράσσοντας, πρὸς δὲ τὰς συμφορὰς καὶ τὰς γνώμας τρεπομένους. Χωρῶ δὲ καὶ νῦν ὁμοία καὶ παραπλήσια συμβουλευτὴ ἐμοὶ ὄντα, καὶ τοὺς ἀναπειθομένους ὑμῶν δικαιῶ τοῖς κοινῇ δόξασιν, ἐν ἆρά τι καὶ σφαλλώμεθα βοηθεῖν, ἐμαὶ δὲ κατορθοῦντας τῆς συνήσεως μεταποιεῖσθαι. Ἐντέχεται γὰρ τὰς συμφορὰς τῶν πραγμάτων οὐχ ἔσων ἀμαθώς χωρέσαι ἢ καὶ τὰς διανοίας τοῦ ἀνθρώπου. Τυχόπερ καὶ τὰν τύχην, ὅσα ἂν παραλόγως συμβῇ, ἐιώθαμεν αἰτιάσθαι. Λακεδαιμόνιοι δὲ πρότερόν τε δήλοιοι ἦσαν ἐπιβουλεύοντες ἡμῖν, καὶ νῦν οὐχ ἔκειστα. Εἰρημένον γὰρ δίκας μὲν τῶν διαφορῶν ἀλλήλοις διδόναι καὶ δέχεσθαι. Ἔχειν δὲ ἑκατήρους χὰ ἔχομεν, οὔτε αὐτοὶ δίκας πῶ ἔτεσαν, οὔτε ἡμῶν διδόντων δέχονται. Βούλονται δὲ πολέμῳ μᾶλλον ἐ λόγοις τὰ ἐν κλέματα διελύεσθαι. Καὶ ἐπιτάσσοντες ἤδη καὶ οὐκέτι αἰτιόμενοι πάρεισιν. Ποτ᾽ ἡδαίας τε γὰρ ἀπανίστασθαι καὶ λέγουσι, καὶ αἴγιναν αὐτόνομον ἀφιέναι καὶ τὸ μεγάρεον ψήφισμα καθειρεῖν. Οἱ δὲ τελευταῖοι ἤδη ἕκοντες καὶ τοὺς Ἕλληνας προαγορεύουσιν αὐτονόμους ἀφιέναι. Ἡμῶν δὲ μηδεὶς νομίσει περιβραχίως ἂν πολεμεῖν, ἢ τὸ μεγαρέον ψήφισμα μὴ καθήλωμεν, ὅπερ μάλιστα προύχονται, ἢ καθηρεθείη, μὴ ἂν γίγνεσθαι τὸν πόλεμον. Μηδὲ ἐν ἡμῖν αὐτοῖς αἰτίαν ὑπολείπεσθαι, ὡς διὰ μικρὸν ἐπολεμήσατε. Τὸ γὰρ βραχύ τι τοῦτο πᾶσαν ἡμῶν ἔχειτε βεβαίωσιν καὶ πεῖραν ταῖς γνώμαις, χωρίς εἰ συγχωρήσετε, καὶ ἀλλοτιμεῖσθων δέ τις ἐπιταχθήσεσθε ὡς φόβῳ καὶ τούτῳ ὑπακούσαντες. Ἐπισχυρισάμενοι δὲ σαφὲς ἂν κατεστήσητε αὐτοῖς, ἀπὸ τοῦ εἷς οὐκ ἐπὶ ἡμῖν μάλλου προσφέρεσθαι. Αὐτόθεν δὲ διανοήθητε, ἐ ὑπακούειν πρὶν τι βλαβέναι, ἢ εἰ πολεμήσωμεν, ὥσπερ ἔμοιγε ἄμυνον δοκεῖναι, καὶ ἐπὶ μεγάλῃ καὶ ἐπὶ βραχίᾳ ὁμοίως προφάσῃ μὴ ἤξοντες, μετεξὶν φόβῳ ἕξοντες χὰ κεκτήμεθα. Τὴν γὰρ αὐτὴν δύναται δούλωσιν, ἔτε μεγίστῃ καὶ ἐλαχίστῃ δικαίωσις ἀπὸ τῶν ὁμοίων πρὸς δίκης τοῖς πέλας ἐπιτασσομένη. Τὰ δὲ τοῦ πολέμου καὶ τῶν ἑκατήροις ὑπαρχόντων, ὡς οὐκ ἀσθενέστερα ἕξομεν, γνῶτε καθ᾽ ἕκαστον ἀκούοντες. Αὐτούργοι τε γὰρ ἦσι Πελοποννήσιοι, καὶ οὔτε ἰδία οὔτε κοινὸ χρήματα ἔστιν αὐτοῖς. Ἔπειτα χρονίων πολέμων καὶ διὰ Ποντίων ἄπειροι διὰ τὸ βραχίως αὐτοὶ ἐπ᾽ ἀλλήλους ὑποπενίας ἐπιφέρειν. Καὶ χοιτοϊούτοι οὔτε ναοὺς πληροῦντες οὔτε πετσὰς ἐκ στρατιᾶς πολλάκις ἐκπέμπειν δύνανται, ἀπὸ τῶν ἰδίων τε χαμὰ ἀπόντες καὶ ἀπὸ τῶν ἀχαυτῶν δαπανοῦντες καὶ προσῆτι καὶ θαλάσσαις εἰργόμενοι. Αἱ δὲ περιουσίαι τοὺς πολέμους μᾶλλον αἱ ἀηβιαῖοι ἐσφοραὶ ἀνέχουσιν. Σώμασι τε ἐχετοιμότεροι οἱ αὐτούργοι τῶν ἀνθρώπων ἐ χρήμασι πολεμεῖν. Τὸ μὲν πιστὸν ἔχοντες ἐκ τῶν κινδύνων κἀν περιγένεσθαι, τὸ δὲ οὐ βεβαίων μὴ οὐ προαναλώσειν. Ἄλλωστε καὶ κἀν παράδοξα, ὅπερ εἰκώς ὁ πόλεμος αὐτοῖς μεκύνεται. Μάχημεν γὰρ μιᾷ πρὸς ἅπαντας Ἕλληνας δυνατοὶ Πελοποννήσιοι καὶ οἱ σύμμαχοι ἀντισχεῖν. Πολεμεῖν δέ με πρὸς ὁμοίαν ἀντιπαρασκευὴν ἀδύνατοι, ὅταν μετεβουλευτηρίῳ ἑνὶ χρώμενοι παράχρηματι ὀξέως ἐπιτελῶσι, πάντες τε ἰσόψηφοι ὄντες καὶ οὐχ ὁμόφιλοι, τὸ εὐχ᾽ ἑαυτὸν ἕκαστος ἐσπεύδει. Ἐξ ὧν φιλεῖ μηδὲν ἐπιτελὲς γίγνεσθαι. Καὶ γὰρ οἱ μὲν ὡς μάλιστα τιμωρήσασθαι τίνα βούλονται, οἱ δέ ὡς ἕκειστα τὰ οἰκεῖα φθείραι. Χρόνιοι τε ξυνιόντες ἐμπραχεῖ μὲν μορίῳ σκοποῦσι τι τὸν κοινόν, τῷ δὲ πλέονι τὰ οἰκεῖα πράσσουσι, καὶ ἕκαστος Οὐ παρὰ τὴν ἑαυτοῦ ἀμέλειαν οἴεται ἐβλάψειν, μέλειν δέ τινι καὶ ἄλλῳ ὑπὲρ ἑαυτοῦ τι προειδεῖν, ὥστε τὸ αὐτὸ ὑπὸ ἁπάντων ἰδίᾳ δοξάσματι λανθάνειν τὸ κοινὸν ἀθρόων φθειρόμενον. Μέγιστον δέ, τε τῶν χρημάτων σπάνει κολλήσονται, ὅταν ἐσχολεῖ αὐτὰ πορυθσόμενοι διὰ μέλλωσιν. Τοῦ δὲ πολέμου οἱ καιροὶ οὐ μενετοὶ, καὶ μὲν οὐδ᾽ ἡ ἐπιτύχεσις οὐδὲ τῶν ναυτικῶν αὐτῶν ἄξιον φοβηθέναι. Τὴν μὲν γὰρ ἁλεπὸν καὶ ἐνειραῖναι πόλιν ἀντίπαλον κατασκευάσασθαι, ἐπ᾽ οὗ δὲ ἐν πολεμίᾳ τε καὶ οὐχ ἔσον ἐκείνοις ἡμῶν ἀντιτετυχισμένον, φρούριον δὲ εἰποιήσανται, ταῖς μὲν γαῖς πλάπτωεν ἄντι μέρος καταδρομαῖς καὶ αὐτομολύαις, οὐ μὲν τοῖς ἱκανὸν γε ἔσται ἐπιτυχθεῖν τε κολλεῖν ἐφ᾽ ἐμὰς πλεύσαντας εἰς τὴν κείναν καὶ ὑπερισχύομεν, ταῖς ναυσὶν ἀμείνεσθαι. Πλέον γὰρ ἡμεῖς ἔχομεν τοῦ κατὰ γῆν ἐκ τοῦ ναυτικοῦ ἐμπειρίας, αἱ ἐκεῖνοι ἐκ τοῦ κατ᾽ ἔπειρον ἐς τὰ ναυτικά. Τὸ δὲ ταῖς θαλάσσαις ἐπιστήμονας γενέσθαι οὐ ῥαδίως αὐτοῖς προσγενήσεται. Οὐδὲ γὰρ ἡμεῖς μελετῶντες αὐτὸ εὐθεῖς ἀπὸ τῶν μεδικῶν ἐξήργασθε πῶ. Πῶς δὲ ἄνδρες γεωργοὶ καὶ οὐ θαλάσσιοι, καὶ προσῆτι οὐδὲ μελετῆσαι ἐασόμενοι διὰ τὸ ὑφ᾽ ἡμῶν πολλαῖς ναυσὶν ἁγίοι ἐφορμήσθαι ἄξιον ἀντιδρώην; Πρὸς μὲν γὰρ ὀλίγας ἐφορμούσας κἀν διακινδυνεύσειαν πλήθει τὴν ἀμαθείαν θρασύνοντες, πολλαῖς δὲ εἰργόμενοι ἡσυχάσουσι, καὶ ἐν τῷ μὴ μελετῶντι ἀξινατώτεροι ἔσονται, καὶ δι᾽ αὐτὸ καὶ ὀκνηρότεροι. Τὸ δὲ ναυτικὸν τέχνης ἐστίν, ὥσπερ καὶ ἄλλο τι, καὶ οὐκ ἐνδέχεται, ὅταν τύχῃ, ἐκ παρέργου μελετήσθαι, ἀλλὰ μᾶλλον μηδὲν ἐκεῖνο πάρεργον ἄλλῳ κύχνησθαι. Εἴτε καὶ κινήσαντες τῶν Ὀλυμπίας ἣν ἐδελφοῖς χρημάτων μισθῷ μεῖτσον ὑπηρῶν τὸ χυμὸν ὑπολαβεῖν τοὺς ξένους τῶν ναυτῶν, μεὸν τῶν μὲν χυμῶν ἀντιπάλων ἐσβάντων αὐτῶν τε καὶ τῶν μετοίκων δεινῶν ἂν ἦν. Νῦν δέ, τόδε τε ὑπάρχει, καὶ ὁπερκράτιστον, κυβερνήτας ἔχομεν πολίτας, καὶ τὴν ἄλλην ὑπηρεσίαν πλείους καὶ ἀμείνους ἐχ᾽ ἅπασα ἡ ἄλλη Ἑλλάς. Καὶ ἐπὶ τῷ κινδύνῳ, οὐδεὶς ἂν δέξαιτο τῶν ξένων τὴν τε αὐτοῦ φεύγειν καὶ μετὰ τῆς χύσσονος χάμα ἐλπίδος ὀλίγων ἡμερῶν γήνεκα μεγάλου μισθοῦ δόσεως ἐκείνοις συναγωνίθησθαι. Καὶ τὰ μὲν Πελοποννησίων ἔμοι γε τοιαῦτα καὶ παραπλήσια δοκεῖ εἶναι, τὰ δὲ χημέτερα τούτων τέχων περὶ ἐκείνοις ἐμέμψαμεν ἀπελάχθαι καὶ ἄλλα οὐκ ἀπὸ τοῦ ἴσου μεγαλαέχειν. Ἐν τε ἐπὶ τὴν χώραν χημῶν πετσεείωσιν, χημεῖς ἐπὶ τὴν ἐκείνων πλευσούμεθα. Καὶ οὐκέτι ἐκ τοῦ ὁμοίου ἔσται Πελοποννήσου τε μέρους τι τμηθῆναι καὶ τὴν Ἀττικὴν ἅπασαν. Οἱ μὲν γὰρ οὐχ ἔξουσιν ἄλλην ἀντιλαβεῖν ἀμαχεῖ. Ἡμῖν δ᾽ ἐστι γῆ πολλὴ καὶ ἐν νήσοις καὶ κατ᾽ ἔπειρον. Μέγα γὰρ τὸ ταῖς θαλάσσαις κράτος, σκέψασθε δέ. Εἰ γὰρ ἦμεν νησιῶται, τίνες ἂν ἀλεπτώτεροι ἦσαν; Καὶ νῦν χρῄ ὅτι ἐγγῖτα τὰ τούτῳ διενοηθέντας, τὴν μὲν γῆν καὶ οἰκίας ἀφεῖναι, ταῖς δὲ θαλάσσαις καὶ πόλεως φυλακὴν ἔχειν, καὶ Πελοποννησίοις ὑπὲρ αὐτῶν ὀργισθέντας πολλῷ πλέοσι μὴ διαμάχεσθαι, τὴν τε ὀλόφυρσιν μὴ οἰκιῶν καὶ γῆς ποιεῖσθαι, ἀλλὰ τῶν σωμάτων. Οὐ γὰρ τάδε τοὺς ἄνδρας, ἀλλὰ οἱ ἄνδρες ταῦτα κτῶνται. Καὶ εἰ ὧ μὲν πείσειν ὑμᾶς, αὐτοὺς ἂν ἐξελθόντας ἐκέλεγον αὐτὰ δεώσαι καὶ δεῖξαι Πελοποννησίοις, ὅτι τούτον γεχαίνεκα οὐχ ὑπακούσεσθε. Πολλὰ δὲ καὶ ἄλλα ἔχω εἰς ἐλπίδα τοῦ περιήσεσθαι, ἐν ᾗ θέλετε ἀρχῆν τε μὴ ἐπικτάσθαι χάμα πολεμοῦντες, καὶ κινδύνους αὐθαιρέτους μὴ προστίθεσθαι. Μᾶλλον γὰρ πεφόβημαι τὰς οἰκείας χημῶν χαμαρτίας ἐ τὰς τῶν ἐναντίον διανοίας. Ἀλλ᾽ ἐκείνα μὲν καὶ ἐν ἄλλῳ λόγῳ χάμα τοῖς ἔργοις δελοθήσεται. Νῦν δέ, τούτοις ἀποκρινάμενοι ἀποπέμψομεν. Μεγαρέας μὲν, ὅτι ἐάσομεν ἀγορὰ καὶ λημέσι χρήσθαι, ἐν καὶ Λακεδαημόνιοι ξενελασίας μὴ ποιῶσι μετ᾽ ἐχημῶν μετ᾽ ἐτῶν χημετέρων συμμάχων. Τὰς δὲ πόλεις, ὅτι αὐτονόμους ἀφήσομεν, εἰ καὶ αὐτονόμους ἔχοντες ἐσπεισάμεθα. Καὶ ὅταν κἀκείνοι ταῖς ἑαυτῶν ἀποδώσι πόλεσι μὴ ἔσφυσι τοῖς Λακεδαημονίοις ἐπιτιδέως αὐτονομεῖσθαι, ἀλλ᾽ αὐτοῖς ἑκαστοῖς ὡς βούλονται. Δίκασθε ὅτι ἐθέλομεν δοῦναι κατὰ τὰς συνθήκας. Πολέμου δὲ οὐκ ἄρξομεν, ἀρχομένους δὲ ἀμεινούμεθα. Ταῦτα γὰρ δίκαια καὶ πρέποντα ἅμα τέδε τε πόλει ἀποκρίνασθαι. Εἰδέναι δὲ χρὲ ὅτι ἀνάγκη πολεμεῖν ἐν δὲ ἑκούσιοι μᾶλλον δεχόμεθα, χέσσων ἐγκευσομένους τοὺς ἐναντίους ἕξομεν. Ἐκ δὲ τῶν μεγίστων κινδύνων, ὅτι καὶ πόλει καὶ ἰδιῶται μέγισταί τιμαι περιγίγνονται. Οἱ γὰρ πατέρες ἡμῶν ὑποστάντες μέδους, καὶ οὐκ ἀπὸ τοσῶν δὲ ὁρμώμενοι, ἀλλὰ κατὰ ὑπάρχοντα ἐκλιπόντες, γνώμη τε πλέονι ἐτύχη καὶ τόλμη μέτσονι ἐδυνάμει τόν τε βάρβαρον ἀπεώσαντο καὶ ἐς τάδε προέγαγον αὐτά. Ὧν οὐ χρὲ λείπεσθαι, ἀλλὰ τοὺς τε ἐχθροὺς παντὶ τρόπῳ ἀμείνεσθαι καὶ τοῖς ἐπιγιγνομένοις πειράσθαι αὐτὰ μὴ ἐλάσσω παραδοῦναι. Ὁ μὲν Περικλής τοιαῦτα εἶπεν· οἱ δὲ Ἀθηναῖοι, νομίσαντες ἄριστα φύσει παραινεῖν αὐτόν, ἐψεφίσαντο χὰ ἐκέλευε.